ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនានាងខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាអបាតម្នាក់គាត់អង្គុយស្ដាប់ធរស្ដាប់ស្ដាប់មកយប់ទល់ភ្លឺប្រាប់តែគាត់រៀបចេញដំណើរទៅផ្ទះពេលព្រឹកភ្លឺស្រាងស្រាងចេញទៅលុបមុខនៅខាងកើតវត្តប្រាក់ទឹកដូចវត្តព្រៃស្លាយើងអញ្ចឹងឧបមាអញ្ចឹងវាស្រាប់តែគេដេញចោលលួចទ្រព្យគេពីភូមិមកញោមដេញប៉ັດញាត់ប៉ັດញាត់រត់មកដល់អាចោវាភ័យពេកគេដេញចិត្តគាត់បោះអបបែកទ្រព្យហ្នឹងទៅដល់ខបែតាហ្នឹងគាត់រត់យករួយខ្លួនទៅចោហ្នឹងឯអ្នកដេញចោលមកដល់ឃើញតាហ្នឹងវាយស្លាប់ទៅមិនតែងចង់បកែកហ៎ផោះតាងឃើញនឹងមកគាត់ប្របិចទ្របវាយគាត់ស្លាប់ទៅពីខកសំលន់មកឯខុលអមកពីស្ដាប់ធរហ្នឹងបានជាវាយស្លាប់បើគាត់ទៅផ្ទះតាំងពីល្ងាចទៅវាគ្មានស្លាប់ទេមកពីនៅស្ដាប់ធរហ្នឹងឯងណែគេចោលប្រកាន់អញ្ចឹងដល់ឡាគេចោលប្រកាន់អញ្ចឹងទៅបានប្រពុតត្រង់សំដែងប្រាប់ថាមិនមែនដូច្នោះទេមិនមែនអយុត្តិធម៌ទេពីខកទាំងឡាយយុត្តិធម៌ណាស់ពីជាតិមុនគាត់ជាអ្នកចម្លងដកឲ្យគេឃើញប្រពន្ធគេស្អាតឃើញគេមានទ្រព្យសម្បត្តិវាយសម្លាប់គេតដើមយកទ្រព្យសម្បត្តិគេយកប្រពន្ធគេឥឡូវកម្មនឹងវាតាមតាន់បានជាឲ្យគេវាយគាត់ស្លាប់អញ្ចឹងអញ្ចឹងទៅស្លាប់ពេលហ្នឹងដោយសារកម្មពៀនោះប៉ុន្តែអំពើបុណ្យដែលគាត់ធ្វើហ្នឹងគាត់ត្រូវទទួលបានអត់បាត់បង់ទេនេះច្បាប់កម្មអញ្ចឹងឯងយំខដែរនាងសាមាវតីបំរើព្រះអង្គជាមួយនឹងបរិវាររាប់រយនាក់បំរើអើយបំរើព្រះអង្គទំនុកបំរុងប្រាប់តែមានសត្រូវគេមើលងាយគឺនាងមារកន្តយានាងមារកន្តយានឹងប្រវត្តិនាងពីដើមនឹងស្អាតដាច់គេណាញោមសម្បល់សម្បកនាងនឹងដូច7 8ភ្លឺមនុស្សយើងរាល់ថ្ងៃគាត់នឹងឃើញល្មមតែសើថាអើកូនគេស្អាតណាស់កូនគេល្អប៉ិនតែនាងមារកន្តយានឹងភ្លឺយប់ឡើងព្រឺព្រឺដូច7 8អញ្ចឹងដល់ឡកូននឹងវាស្អាតពេកទៅតដឹងគេមកតដឹងអាពុកម្ដាយមិនឲ្យឲ្យទៅនៅនេះមិនសមឲ្យទៅនៅនោះមិនសមតែអញ្ចឹងហើយនឹកឃើញថាវាមិនសមនឹងកូនអញសោះតែថៃដតីមកតដឹងមិនឲ្យសោះប្រាប់តែសម័យថ្ងៃមួយតាព្រៀមនឹងដើរឃើញប្រពុតអូសាមណៈនេះស្អាតណាស់បើបានកូនអញសមគ្នាទៅមកអូទៅគាត់នេះសាមណៈឈប់សិននៅតែនឹងហើយខ្ញុំលើកកូនឲ្យមិនបាច់ទៅទៀតខ្ញុំលើកកូនឲ្យអ្នកឃើញថាទៅលើកូនហើយឲ្យភ្លាមព្រោះកូនគាត់នេះវាល្បីដាច់គេទៅហើយប្រពន្ធក៏កងចាំអញ្ចឹងឯនេះវងទៅដល់ប្រាប់ប្រពន្ធណែឯងមកហៅកូនមកដាក់កម្រងផ្កាយឲ្យមកខ្ញុំរកប្តីឲ្យកូនបានណាតោះទៅជួបប្រាប់ទៅនាំគ្នាមកទាំងយាយទាំងតាទាំងកូនក៏មកដល់រកប្រពន្ធមិនឃើញហេឯងថានៅចាំទៅនឹងទៅយកបាត់ទៅឯណារកចុះរកឡើងឃើញស្នាមជើងព្រះអង្គមួយហាយាយនឹងគាត់ចេះទាយប្រកែគាត់ថាអើឲ្យវាមនុស្សនឹងមិនមែនមនុស្សមកយកកូនយើងទេមនុស្សអស់កិលេសតាស្នាមជើងនឹងមនុស្សអស់កិលេសហើយតាហ្នឹងតាអូវាគ្មានទេម៉ែវាឯងក៏ចេះមនុស្សប្រុសណាដូចក្ពើអញ្ចឹងក៏ដាក់ចំណីដល់វត្តតាបាក់ហើយបាក់អញ្ចឹងកុំតាខ្វល់ឲ្យតាឲ្យទៅយកកុំតាភ័យអញ្ចឹងក្បួនទាញគេចេះទាញឆុតតាំងជំនាន់នោះណាយំណាគ្រាន់តែមើលលក្ខណៈហ្នឹងគេដឹងព្រាមរកឃើញព្រះអង្គគង់នៅក្រោមដើមឈើមួយហើយវាស្រាប់តែចូលទៅមកយើងលើកកូនឲ្យឯងសឹកមកយើងលើកកូនឲ្យប្រពន្ធមិនស្ដីអីព្រះអង្គសំដែងធរឲ្យស្ដាប់សំដែងពីរូបរាងកាយរបស់មនុស្សទោះបីជាល្អប្រពន្ធណាក៏ដោយញោមចំណាំមើលចុះប្រពន្ធតែងតែឲ្យយើងពិចារណានៅអសុភកម្មដ្ឋានអរិយកម្មដ្ឋានកម្មដ្ឋានដែលយាយតាសមាធិសិលជាពិសេសយាយតាតបយើងនឹងសមាធិសិលត្រូវតែពិចារណាជានិច្ចនោះមាន4មាន4យ៉ាងញោមណាពុទ្ធធាននៅសតិរណិតដល់គុណប្រពន្ធអាចមេត្តានុសតិមានធម៌មេត្តាដល់សត្វទាំងឡាយពីព្រោះសត្វទាំងអស់ញាតិញោមទាំងអស់សត្វតែធ្លាប់ធ្វើបងប្អូននឹងគ្នាអ្នកណាមាននិស័យនឹងគ្នាពីចិត្តមុនកូនចៅជាមួយគ្នាបងប្អូនជាមួយគ្នាទេឯទី3នេះឲ្យយើងពិចារណាថាអសុភៈមនុស្សយើងនឹងវាអសុបតាំងពីចុងសក់ដល់បាតជើងណាញោមបរិភោគចូលទៅសត្វតែរបស់ឆ្ងាញ់របស់ឈ្ងុយមិនបាច់ចាំដល់ចាញ់មកវិញទេគ្រាន់តែជក់ក្នុងមាត់នឹងខ្ជាក់មកឲ្យគេហូបគេមកហូបផងហើយបៀមឲ្យទៅយូរខ្ជាក់មកហាត់ខ្លួនឯងមើលទៅដឹងណាញោមហើយរបស់ខ្លួនយើងចូលទៅសិតតែកោបប៉ុន្តែចេញមកវិញសិតអត់ល្អទាំងអស់
như cái ai là bó dương ọt miên là ọt tàn á tí tăng là phải chong sọt đọt bạc chương sao đây chưa là bó mình là ọt đây bà phút cầm đánh tờ xoăn tê hào đi rụp riêng cài bố tệ xoay rô cả nất thêm như sầm bốc này rô bạc thang cung năng chưa là bó phục hồi từ bình tờ tí cần tích tiết tư vi truyền vi truyền vi giáp tư bán tập lương chè tập văn năng anh dây ta bì nè anh côi sạp đáp châu châu chất đáp thoa bán mà ông sầm rách đó là nà kia à nà kia kì prai thân nè ọt miên kia sầm rách đó là nà kia hói lê nhá xong bóng bùa sầm bóng thằng dây thằng ta lên nè kia bùa bùa thằng bì nè dây thì con cầm ông kê sạp thoa chì mùi kia sầm rách lót anh ọt sầm rách ấy chôn cầm nông chê bè khăn mà ông mách mà sao đây à anh tha rút anh nhạc rõng kê tờ xa thà anh xa rút kia xa mà nà đi lên mà phát tờ rút à xóp rút mình lo khăn chôn cầm nông nâng bè อับบานสำราญไอเจคังเปรียที่อับปกมาได้เคยจากก่อนตึกบัวจังโยก้นเด็กญาหนึ่งอับปกมีอับปกมีเคยก้นหนึ่งไปสะอาดเพื่อจะถวายสดัดเฉยบานวอนคลาสดัดก็จะตัวโยเติ้งเนียงนั่งบานแต่ในขนมแวงแต่ให้แต่อับได้แบบเคยเนียงสามาแบบไตนั้นตุ่มนกบำรองจมูกแบบปุ๊บจะนายน่ะมั้งสอบปะจูลเกมาเจเปรียไทม์ทีจูลเกเจนะโยมตอนนั้นเนี่ยได้เจเกประมาณเดือนตะลองไปโจลครัวไอ้เป็นตีปืนกำยังเฟือเนาะเอาละบ่อเกเบอร์เกย้อเกย้อไอเอาละมดเอาขนาวเตเกเบอร์เกย้อเกย้อเกย้อตะบัดเตอไอเบอร์เกมันย้อเตเดียบ้านแต่เนี่ยเอาไปนั่งแต่ธรรมาลางไปเล่นเสียโยมยังประกันมาลูประกันคลาบเบอร์ธรรมาย้อเตบ่อธรรมาไอแต่ธรรมามันย้อเตเดียบ่อมาจากเสียหนึ่งไปอย่างใดอย่างนั้นมันเนี่ยเจเกจังได้เจเกได้ตำหนิเกเฉินเบอร์เกย้อเตไม่ได้ตะเกมันย้อมาล้วนไอไปอย่างต่างไอเนียงนั่งมันเจล้วนไอช่วยเกช่วยเจเดียวนาจะเคยเงียงสามาปไตนึงแต่ฟังเรือเปรี้ยคังมองลุดดัดเสียไปแต่เงียงในกระโปรงจมยังไม่บริวารรอบรอยเนี่ยลุดดัดเช็คติดสลับแต่เงียงนึงบาดเจ็บเกจงอนร้อนเกจทำไม่ก็เธอบอลบอลเหมือนช่วยเนาะเงียงนึงแต่บำราเปรี้ยรอไงได้ก็เกจดัดสลับถึงรู้ไอ้เจ้าบอลนั่นคือเป็นแค่ช่วยเลยดิบ้านประพดสำได้บำพลือเรื่องหายพอนั่งอ่ะเนียงเธอบอลนั่งเดือดปัจจุบันบอลแมนปัจจุบันเนี่ยแต่ใจเกจดัดถึงรู้นั่งเมาปีไอเมาปีจีบมลเนาะนอบริวานั้นตึงงูตึบไอ้ดอลตึงงูตึบตึงงบลางมาเว้นแต่ดอกสมเรียอังดอกดอกตึงเว็บเล็กกัดมือไปเจกับพุทธกงในขนมสมเรียนั่งแถบตะมือก้อนหาไปเจกับพุทธองนั้นนิมนต์โจแวงหยักหยอดนะได้จังไห้แต่ไอ้ดอกตึงแต่ตัดดังดอกปรีชีมกับปรีชีโยโต้ได้จังสมบัติพอตาในห้อยก็มอยดังฮะดอกตะมองปุ๊บสมเรียแถบดอกไปเจกับพุทธนั่งตอนนั้นดอกอะไรก็มันแช่ได้ในกำเพียแต่นั่งเฮ้ยโยมบ้านเจียงใจกินดัดตังรู้นั่งใครได้ปั้นตะเบียงฟองพอดตะเบียชาพอดอ่ำเปื่อในเนียงหล่อเพื่อประมาณนั่งนั่งเอาพอดเนียงบริบูรณ์หลังบึงในเฮ้ยจีพอระบอกกำจังยืนรอละไงบ้านตบบ้านชูบ้านรอดยังใจเปียอย่ารอบด่าแต่นั่งอ่ะวิสัตตะกำระบอกยืนปีบนมาตีปั้นใต้เปียอย่ารอบด่านั่งมันแม่นเอายืนพเนจรพนัวตะตีใจจับชี้ยืนใจจับห้องเลยกับพุทธเจ้าเกเจียธาฟองมกบาลตาลือแต่จังเหม็นฟองตุ่มเดชรงจำอัตราหนะแต่มันขี้ยิ้มก็อัตราได้ไหนแจ้งจังบานจิตขมังขมังก็จังได้อาธรรมาโดยจิตทรมในเตียงจูนได้ตามมันเอหมองมอบัวหอโยมเสียปกิจับดอกกูตึงละบ้องโฮเชียมอยละฮัดดอกต่อโฮเชียมหลงบะเวตเนียนได้แต่นักดอกครูโอปเชียเทียบตามเนี้ยนักกำลังล้อโยมนะนักเคยแต่สมานั้นดำตักประกันขู่โอปเชียดองตักประกันขู่โอปเชียอันอะไรเบื่ออันจอบคูนึงละบ้องเรือรุ่นจังมกแต่อันนึงสลับไปบานนาเก็บเป็นเรือครูไอ้หลงบะเวตเนียปนังบานประพดตรงสำแดงครับนั่งเอาต้มมกลงเนนนั่งไปเชียนม้วนจะกลอนเขมรแจ่แต่เลนจับสัตว์กระตุ้มร้อยกระดิกกระตุ้ยดาวสมัยดาวจะบ้าไอ้ห้องตื้อสบายเศร้าไม่จะตะคอตะโกนกลมเลนจังเก่าเฮ้ยเถอะแต่เลนจังสบายเบื่อมาไอ้มันเอาดอกดอกมาไอ้เนี่ยหรือดอกจังตื้อแม้ว่าพอดอกไอ้กลมเลนดอกดอกสบายจังตื้อสลับตื้อเปลี่ยนรู้ออกกายูนามาแต่ไอ้ตลอดมาการจีมันนุ่นนั่งเวียสลับแต่บานบัวหอยนั่งกรรมนั่งเวียตามต้อนเต้กิจับดอกกู้แต่จังเวงเต้ยงใครไหนมันอุยงมันทานเนี่ยเมียนมันทานเนี่ยกรอเตะไงนามุ้ยกงแต่ดอกกรรมนั่งไปตามตอนเนี่ยแต่ไทยโดยปตตะกะใส่ไทยนะโยมสลับเจ้าตรอบสมบัติอัดบานปลายกาก็เมียนได้เนี่ยคลาเมียนโยสะละใบละบานมันตอนปานสบายประมาณพองสลับไปเว้นก็เมียนได้อาการสลับอาการร้องตกอาการลมบ้านนั่งหายได้แกเอาชั่วทับิบะระบอกกรรมโกนทอมเมียสาวมุ้ยชั่วทักโกนาละโยมไอ้คนแต่ก้าวล้ำยี่ปีสะอาดโอ้ยสะอาดดักเกย์พเนจรนั่งหล่อนะแต่เรียกเชียร์เคินจังอ่ะอ้อจานะไงก้าวนั่งมาไปหล่อหล่อเนี่ยนาบานเคินโยมไอ้อันย่ำดังอ้อยีนามกกระยืนได้ละย่ำก็ได้มาเคินแต่มกโกนนั่งถอมมกมาเนี่ยดังด่าย่ำดังอ้อไอ้เจ้าโกนนั่งไปสะอาดมาเลย
นเวทลาละอ้อตีตีดดัดหาวเศรษฐีมาตัวทนายหลวงดาลเมียนปฏิยาโกมานาละอ้อปนังเนสเศรษฐีจะมันดาลเมียนดีปองไอเมียนแต่ฝักจมไหลมุ้ยในปรีหามาเปียนฝักก่อนนานละนั่งเมียนเนคลาปนังอ่ะสนายต่อจองดังอ้อยกิจจับฝักก่อนนานละนั่งจะมาเมื่อโอ้เนคลาได้โกนันแมนก็นักชั่วโมงโกนังทาโกนาละไอโกนสนายชอบเมียสาวสนายละใบรูปก็ละอ้อตีดล้อมาไปไอเจียนบนกว่าชัวชัวจะได้ฟ้องปัดก่อสร้างกับคนตรูฟ้องบานการจิตสนายให้รูปล้อเนาะลอยลอแจกตะเมียนปะปนเมียนไอสาจังเต้โยมดอลลารอไปจังเต้ทั้งไงมวยเนาะมาตายมีนึงถอมบาทเต้ใจจองขโมยไอ้นึงอ่ะนำไปจองเมตรัยตามเพลสนายหาข้อกับไปนี้พอขโมยนึงจีเนียการทออามันพร้อมดอลแต่มันพร้อมมาตายมีนึงกับขมาเกไอ้จีใส่ฟองแต่หายลวงเกย์ปนังไอเกมพร้อมไอ้ขมายขมาเกย์สำหรับเจ้าและเพื่อบาปก็เพื่อหลับไม่ท่าเพื่อละไปทาเอาตื่นกำจัดสตรีในโจรตัวใดในจังทยมนะดอกตะโกนังตื่นกำจัดสตรีในโจรใดในจังตื่นคลายเจ็บริจซาท่าสนักพอมีสาวนึงเอากี่แควในโกนึงอ่ะโยมาดอกตะเกี่ยมแควในอันมีนาเห็นกี่แควในที่อันมีนาเห็นนี่เสียแต่เอามีกี่อันเลยนาเห็นแควในเอามีดอกจังตื่นเสียแต่มีมนุษย์กุศลมาเนี่ยน้องใส่กรุ๊ปโจรมาแควในโยมแควมวยดาเลือบาดใดกระปงตะปักไตปักกันชูโรให้แควมวยตีดยกพเนจรดาเลือบาดใดโกมานั้นพเนจรหล่อตรึงงึดตั้งปียางเวตันี่เกย์บันดังจังจานนะก็โยมดาวส่งเตียนเกย์ตั้งปีเนี่ยประเดี๋ยวปุ้นนะโยมนะไอ้กุลปะยางนั้นไอ้โกนสะได้ต้องไม่ก็เตยเกย์ผมใบผมใบเกย์กำใจจังปีเวียงตอนขณะเกย์แควพเนจรยางนั้นมาปีไอ้ชีดมนโยมมาจับตะเมจนกเวียเพลียงดาวตะเพลียงสัตว์นกเวียโจชิร็อกนกนองรุงพนมไอ้นั้นกินเนี่ยบันสัตดาวดาวจะเคยสักประหารจะมารอยสักในขนมรุงพนมรอนะชุนดอมสมอรีบปอดไอ้เจ็ดตังอ่ะในไอ้ในขนมรุงพนมมันอัตนารวยเต้ไอ้จังคลายสักนั่งใจรวยเตี้ยจับสักตั้งมารอยนั่งจับพเนจรขบะตังอ่ะไอ้บวียงเงินพเนจรเต้ฝังอ่ะจำนายฮานั่งเบงอ่ะประดาให้เบาใจรวยเต้มันไงโยมุยมันไงโยมุยโยมาไอ้กำปีระบอกเนียตอนติงการน้องอ่ะอาสัตตังอ่ะต้องไปดังตอนบ้านกิ๊กแฝกในตังรวยนั่งยงกันได้จังบาลในทางวิบะระบอกกำคางหล่อก็เอาไอ้พ่อคางอ่ะก็เอาไอ้พ่อได้อ่ะคางหล่อถ้วยก่อนการมอมีรูปหล่อถ้วยก่อนการมอจิตสนัดอันนั้นคางวิบะหล่อไอ้ดอลคางอ่ะก็บาลจิตสนัดจะให้ตะกิดแหวกแน่ยงกันนะจังมนุษย์ยืนง่ายนั่งยังมันแย่ง่ายข่อยการตกนั่งยงนะง่ายนั่งเฝ้าสบายง่ายข่อยตะพเนก็มีได้จังสุดตะวิบะระบอกกำนั่งหัวน้อมมุกมอรวยสัดไอ้บะยืนเย่ก็บอกกบายเลยนั่งตีเตี๋ยเต้เนี่ยทมปะแอลปะฟุตจิครูยืนปะแอลโมกเลียนเมียนเดินปะแก่ก็เป็นมันพอตีบะตามนั่งได้โมกเลียนเปรนเปลี่ยนเต้เจ้าปรามโรยไวแลงเตจังนั่งเป็นกรอบก่อนเลยบ้านจังนั่งหมอบกุมขณีวิญญาณกิโมกเลียนมาถวายกุมเลียบอกเปรนเปลี่ยนเรื่องบอกประกำระบอกโลกกิไวปรามโรยจิตมาร้ายมาปีไอไปเชียนมนเชื่อตามเปียโยโยงปะปนโยมาได้เต้สำลับมาได้ยาปกจ่าให้เงินพเนจรประพุนน้อยมันประกอบได้ก็ลองทอดไปยูพเนจรย่อเตอร์สำลับพเนจรยังทำมันย่อเตะคลายการตกลงบ่ายเตอร์แต่ย่อเตอร์สำลับดอลเลยจังเตอร์ตกชิดย่อเตอร์ตามประพุนบ่าเตะแต่ดอลกระดาษเพลย์เตอร์ก็ทั่วจีละใบดักทาสมบงแต่ย่อไม่เออตึกสกปรกไม่นอกจังเตอร์ย่อมนะดอลกระดาษกระดาษเพลย์ก็ชุบไม่เออกันใส่โก้ขย่มติดขย่มเหม็นกระจกบ่ได้บ่เจียมลีจิตตระเตเตอร์เดี๋ยวมาวิ่งโดสำเร็จทั่วสำเร็จเจ้าอาณาโยอาเต้มาชุบแต่น้องไวจะตัวละเต้น้องไวมาไหนพิงไวอะปกไอ้เจ้าตะปกมาได้สายตะโกนอ้อโกนไอ้รถเต้ก็เมาไอ้ต้อตะโกนไอ้เมาเจ้าไวก็นายเนี่ยปีปลัวเจ้ากระปงไวแม่ไวเอออาไม่จ้าเออจ้าสลับเต้ก็ไม่ได้ได้จังอะลือแต่ปั้นนั้นส่งเวกล้วนแต่ละตัวละเต้ตกเต้แต่อาแม่ทักยมดังเจ้าตะบานอ้อให้อาแล้วต้องยืนแต่เตียงวิ่งโยมาได้ชื่อรามไรสลับเต้เนี่ยคลาสฉบับกับปีคลาสสลับตั้งดิ่งการน้องบอกเจ้ากระปงไรบาเต้กำเปียแต่ปะปันนั่งทะเลนรุ่งตกรอบเลียนแฟนชนะเมาแต่เฮ้ยมันตอนออกกำออกการเชียร์มนุษย์เชียร์หน้าก็เตยสลับเดตาตีไวได้โยมกันได้ละโฮดอาเจียจงกรอยนั่งบานตราเฮ้ยนู้ดตะกี้ไวตีดบานสำไรดอลาร์ฮอนนู้ดตะกี้ไวตีดมาปีกำเปียไอ้เบิ้งเย็บปีเมษาชนะปะปนยืนนั่งก็ฟองสำแดงปีบีบาระบอฟองเนี่ยเมื่อน้องกำปีอาปะเตียนเพจ7ปี7ใบ7บุญเงินสำแดงปีบีบาระบอกำปีบีบาระบอฟองอาตะนาวปะปะกามาวัดเท่าเนี่ยสำแดงแจฟองเอาอย่างนอนดองตึกมาทลาตึกเตยเชียนละอ้อมาไปชีดมุนฟองจำโกคังโกเป็ดไวโกปังอัดตึกเอาลื้อตึกนั่งตอนละอ้อบ้านเอาโกผักบ้านนอนดองตึกมาตึกทลาเตยเชียนละอ้อยังไงการปีตามตอนได้ต่อฟองเมียนไปชวนทะเลไปโลหัดมาไปไอ
ปจีบมนยังไงตามสอบไงเกี่ยธาจึงกลางจึงกลางประจำภูมิได้ตาเมียนเนี่ยภูมิตะตีมอรอเรื่องขนมภูมินั่งฟองไวสำหรับเก๋เดินจังกรรมเปียมาตามฟองรอรอจีบมาจีบนั่งการจีบเรียหายนั่งตราจีบแบบพูดหายนั่งในแต่เมียนประชวนทะเลโลหิตนั่งมาปิดกรอมเกลียไวเกนงอเอาเกี่ยกรอมเกลียระเบียบไม่คละอะไรครัวไอ้ในแต่รอตกไหนฟองสำแดงจังไรตาไอ้ฟองมนนั่งเรนเปลี่ยนเตยแจ๊กจะกงแจ๊กจะแก้ชื่อจังจะไอ้ได้มาไปไอ้อันนั้นชั่วต่อบองโอนไอ้เรื่องตรอบสมบัติไวบองโอนไอ้สำหรับไวชั่วต่อเนี่ยโยตรอบสมบัติบ้านจะการเปียจังได้ยงกันนะบองเพื่อตุกระเกระยาลุ่มบ้าดอลประมวยชั่นมาไปไอ้การเปรียบอาบานตรัสดังล้างโกลเปียมันครูลฮะยังงี้เตยตรัสจีบปนน้องแม่ตรัสงี้งี้ได้นะกิจเพื่อตุกระเกระยาเกต่อสู้ยุ่งนะบานตรัสตอนนั้นปกติแม่น้อยจะถ่ายยังได้กรรมเปียแบบนั้นประมาทการเปลี่ยนแต่งตัวจะประปันนั้นบ้านเธอเอาไอ้ปองหนึ่งไอ้ตกกระเกียร์ยาหลุมบ้านนอนละประมวยชั่นน้ำยงกระได้ปองสำได้ปิดบล็อกประกาศมาบอกปองก็เกิดจะทอดได้จะจำนองยืมเมียนเกิดไอ้นาพอดโยมเนี่ยคลาละงงเตยเจ๊แจ้เนี่ยแจ้เตยจีละงงนะโยมจีดหนึ่งละแจ้แม่นปนกรรมเดียวเนี่ยละงงประหยัดแต่จีดก้อยละงงไว้เนาะโดยจอละปันกะการมาเรียนไอ้เหมือนแจ้มาปีมือเงี้ยเกอไอ้แจ้เนี่ยคลาเคยเกมเคยเกบักใบทัวสำหรับบักใบกมตามเกการล้างกมรอบรอยชิดมาไปกรรมปีต่างหอนั่งหายวิบากระบอกกรรมวิบากระบอกกรรมบะเย็นกระไดแมนแตนตื้อพุทธบรสัตมันอาจเกิดพอดยางนั่งบ้านลบสำแดงทะยืนเมียนเสถียรมวยเทียถักกรรมแม่สักกตาเสถียรเชื่อทาวิบากระบอกกรรมเปิดได้ยืนทัวนั่งเชื่อมหมายจักระบอกยืนหายจิกรรมมาซะได้ตัดแต่งลายเมียนกรรมจิตพายพงเมียนกรรมจิตกำนัลนี่ศพแม่เมียนนกโกนเตาเตยเปรียมนั้นตัวตูสัวป๋องถ้าบ่อปัดป๋องดอยจำรานจ้องไม่ก็มนุษย์ยืนการลางก็เป็นมันโดยขี้เนี่ยคลาเมียนเนี่ยคลากรอเนี่ยคลาล้อเนี่ยคลาเกาะเนี่ยคลาละงงเนี่ยคลาแจเนี่ยคลาเมียนโรคจานเนี่ยคลาเมียนโรคใบโกมตามที่การลางโกมรอบรอยชิดมาพิกรรมปีต่างหากนั่งหาวิบากระบอกกรรมวิบากระบอกกรรมไปยืนกระไอแมนแตนตื้อพุทธบรสัตมันอาจเกิดพอดยางหนังบ้านลบสำแดงทะยืนเมียนเสถียรมวยเทียถักกรรมแม่สักกตาเสถียรเชื่อทาบิบะระบอกกรรมเปิดได้ยืนเทือนั่งเชื่อมหมายจักระบอกยืนหายจิกรรมมาเสร็จแล้วตัดแต่งลายเมียนกรรมจิพายต้องเมียนกรรมจิกรรมนั้นนี่ศพของแม่เมียนนกโกนเตาเตยเปลี่ยนนั่งตัวตูสัวป๋องถ้าบ่อปนป๋องได้จำรานจ้องไม่ก็มนุษย์ยืนการล้างก็เป็นมันโดยขี้เนี่ยคลาเมียนเนี่ยคลากรอเนี่ยคลาล้อเนี่ยคลาเกาะเนี่ยคลาละงงเนี่ยคลาแจเนี่ยคลาเมียนโรคจานเนี่ยคลาเมียนโรคแต่งนั่งเมาปีไอ้ป้องป้องตรงสำได้ตะกามเนี่ยตะกามเมียนเวะกามตีเยียตีกามโยนีกามปอนทูกามประเดสารนายังกามมังสัตติปัจเจติยะติจังไหนาปนัยตาตายะโดยชนะจิตดามยังเต้ยงหากปัดแปลงลายเมียนกรรมจะพายปงเมียนกรรมจะกำนัดเมียนกรรมจะมรดกเมียนกรรมจะตีระลึกบัตรเวกามนาเฮาตุลละออกเรียกเราได้กรรมนั่งเวนังเอาไอ้พอลตามนั่งไหนก็ประมาณมีนกตาสนาปอดปานนี่ไอ้บองสำแดงมาดองตีดเงยติดกระไดปืนสตาม็อกเงี่ยบองสนาปอดยุลดอยจังบานบองท่าบ่าวจังโตประมาณมีนกจามสนาปจ่อเนี่ยนาได้มือเงยกีเนี่ยนึ่งการล้างมันบานตะโกนคงฟูซีนึ่งบานการนึ่งตะโกนเท้าตีดเนี่ยนาเบียดเบียนกีเนี่ยนึ่งอดบานตอกตีกำปีนึ่งเอายืมมีนตกหลุมบ้าแจ้ตะมีนจุ่มือพลายกายพลายจัดนึ่งหลุมบ้าละฮู้เนี่ยนาลุดระบอกเกยเนี่ยนังไอ้โรมีนบานไอ้เบมันแจ้งกงตรอเต้เวียแจ้งตะเพลิงแช่จอลุดตะเล็ดเวียแจ้งตะคาบเจ้าตะจันเมาเกยละโฮนมาจีบนังดาลบานจำนันซอกมีนไอ้ตะกินลุดบัดเพลิงแช่กันติงโดระบอกนี่จอมตะระบอกเขาจอมตะระบอกอ่อนเคยตะจันเมาเกยเมาปีกามปีไอ้ทรมลุดเกยปีมดเมาบานเจมีนใส่ติดบัดก่อนสบายชื่นบัดนังออกประมาณกูร้อยเต้แต่บอลในแน่บัดมาคู่แต่บอลในนอกบัดมาคู่อาไทยจีนมันทะเลาะลุยบอกเกได้ใช่ยกก็ได้นักเคยจังอ่ะอ๋อเนี่ยคลาสที่อายุใครบ้านอยู่ตาในกระชับพลับเมียนโกนสัตว์เถื่อกาทมในกระชับพลับเมียนตรอบสมบัติมากระโกก็ในกระชับพลับทำเมาปีไอ้นั่งเวกามปีสำลักเกปีมลเมาได้ยกก็ได้จนเนี่ยคลาไม่ก็เรียนปากแก่ท่านเนี่ยนั่งไอ้สะดับทอได้ก็รบไปจีนมลเมาเนี่ยนั่งไอ้สะดับเปียเปลี่ยนปากได้ก็ปกมาได้ได้ก็รบสะดับเกงยีแนนอมได้ก็รบสะดับดูได้กรุบปีมนเมาไอ้จนเนี่ยนี่ไม่ก็การล้างก็อ้ามาไปจีดมนนั่งเกสดับท้อไอ้มันจองสดับเกสังได้ยอยสดับไอ้มันจองลือไอ้เพื่อมันลือไม่เออปัญโยนายน้อมไอ้เพื่อมันลือมาไปครูนไอ้ไปจองมันลือนั่งบางแกไอ้การว่าไปมันลือนั่งไปกอไปทลองอาทลองนั่งมาไปมันจองลือไอ้อาก็นั่งยีปลอกเก้
กสดาบทอกิเธอไอ้นี่มันเอากิสดาบเป็นยีปลอบเกบานจิกรรมเป็นตะตัวมดนั่นก็เมาตะกายยีตีดในยงกันได้วีก้อยจังอ่ะเนี่ยนาพูดก็เหาะเกสำเร็จอดละอ้อทำไมมันละอ้อมดมันละอ้อยีแต่ขอนแต่ลือดักเมฆเราขอนยีแต่กิสอบแต่มองตอนเคยมกท้องเนี่ยนาเดมันก็เหาะเกยมขอนแต่แหมก็กิจองสดาบได้อายุมันเลยก็จ้าไม่ลืมแต่สำเร็จมามัดเนี่ยชีก้องก็จองโชคได้จองสลับไปก่อนยัยทำไหมแน่ลืมแต่สำเร็จเกศลันก็เมียนนึ่งเนี่ยมันก็ห่อไปเนี่ยนาเถื่อบาปปนเกโกนเกดักกามเอโยมนะเนี่ยนึ่งไอ้ครูนไอ้นึ่งการมามันละอ้อเลยการมาจีสัตว์แต่กิเกียวรอบรอยจีดเอาแต่การมาจอมแต่กิเกียวพอที่กิเกียวมาเตี้ยการจีมันนุ่มมั้งมันนุ่มมันจอมเละกันนะใครก็เหมือนใครพร้อมก็เหมือนพร้อมแต่หมอมอหากรรมนั่งยังหายเตยนั่งรอบรอยรอบเรียนจีดมาเตี้ยดอลการมาจีมันนุ่มห้อยน้องมาจอมตักกิเทือบาปบานปะปนแต่กูกิเทือบาปบานกงกิเทือบาปครูนไอ้กิเทือบาปหลอดอาพอบนะมาไปไอ้มาไปได้กาเมนึงไอ้ยุ่งแค่ไหนฮะไอ้จังอ่ะพุทธบรตัดเนี่ยนาเอาเครื่องบริโภคดอลเกลเกลรัวเรียนนั่งไอ้เมียนกำลังนั่งแบบคลังเอ้ยบานตรอบสมบัติรอที่จะตัวเตี้ยแจ้งแต่เมียนแจ้งแต่บานสกสารสบายละโฮดเนี่ยนาโบเชียประพุทธกรุบประพุทธเชิญเมียนเตเชียบานการล้างเมียนยัวสะทมเนี่ยนาโบเชียประทอชรานการล้างมาเมียนปัญญาเนี่ยนาสมนุกบำรองชองพระดามโบเชียประซองการล้างมาเมียนตรอบทนอย่างตายจะโซดาพุทธโบเชียมหาได้จูแกมาโบเชียมหาปัญญาสร้างกับโบเชียมหาทนนางนู้ยงกระดานเมียนต่างอ้อเนี่ยนาเอาเครื่องปฏิเครื่องบำพลื้นในไอ้การล้างปะกายพเนจรหล่ออายุห้าหกเจ็ดปได้ใบเปลววันตาได้บัดจำพเนจรมันจะบ่ได้พเนจรปีนึงปะกายนะอาธมาเคยเมียนแต่ดังเรื่องแจ้ได้แล้วอาจารย์นักวิชาเยอะแต่แมนเต้นได้แปะแวนตาเลยลูกแต่เตะนะเล่นแวนตาลูกเมงก็อดดอได้ชันกับแวนตาเมื่อแต่เพลกับแวนตาเตะกับแวนตาจะบรรลุเข้าตะเนตเลยแต่อาจารย์จะเซชิโมมาจับบอลเอาดึงหันมาปันก่อไหนลูกแบบเนี้ยเปลือกจีนไม่ควรใส่ทมมาแล้วอาคนในคนแวนตามันดอหายไปหายจะในคนอ่อนตะเนตเลยแน่โยมอาธมาเนี่ยขึ้นเอียนครูในที่ดอยังดังเมียนในทำไมเนื้อดาราตาอายุห้าเขาคอยก็เอาแปะแวนตาไอ้ยแวนตามนั่นเลยจะเตะต่อปันปันกอดได้เอาเมื่อแต่หมอจังบานในชนะนาเอาเครื่องปฏิบดอกเกนังไอ้บานเจ็บการดังมองในก็เป็นอ้อโยมนะนาเอาสะเพอเอาไม่ประดาประดาเรียนโซดเนี่ยนังไอ้สะโบอุปกรณ์เรียนโซดให้เมียนปัญญาฉลาดฉับแจ๊ฉับจำเนี่ยนาเอาเครื่องเสียแปะดอกเนี่ยดอกตีการดังสะโบอลังคามันแจ๊กบ้าตั้งปีเข่าตั้งปีอ้าวปีสายปีสบายปีสมปดแต่ก็แต่ใดก็นับตาวพลือเป็ดตะเป็ดเรียกสมัยโปร่งเลือกระลมรอนะโยมดันเรียกสมัยสะอาดเมียนตังเครื่องโฮเครื่องประมงเรียกแกะมันคว้าโอ้ยพอสมบูรณ์สะอาดโดยตะปดพาเตียนนับตะเตียนเนรเนี่ยโดยตะปดตรงสมได้แต่วัดตะโตฮาวเตวันตะโตนานาเอาสมปดชิมัวตาเอาพอโยมกระได้พอสมบูรณ์ละอ่อนเรียงออกมาตอนไปยังนะมาไปทรมเอาเครื่องสมฤทธิ์บำเพ็ญดอกเกอคว้าเตเนี่ยนาเอาจิงหันบรรณาบาตดอลเกเนี่ยนูไอการล้างเมียนจิงหันบรรณาบาตครบการล้างมอเจโฮบายโฮตะกิรุ่นมาการกลายเมียนกลายบานรอตะกูเทียนเจตะเมียนบานเนี่ยนาเอาตีธนาธนาโจลก่อสร้างละบองวัดโจลก่อสร้างกดก่อสร้างสลาหรือก่อติงกระเตียงติงขนอยพุยมงเชียมจอมแปรปรบเนียงเวียงนอดบักขนองวัดอดงี้การข้อกลายตีเบอร์เนี่ยมันบานตำปูธนาธนาตะกาอดปูโยมอยอดเมียนเสียขลุนไอตีมกตะกาขอมจึงรบไปอันนี้มันขอมจึงรบเตะกระไปพนุกระไปจิกแขนต้องมาพนุกจริงนะเกจจองหาไงเนื้อหาไงจะเกจจองขอมตามเชื่อเนื้อขอมตามเชื่อเติ้ลจิตเธอพนุอ้อยกรอนนักเกมเธอพนุอ้อยบอกมูจนหลับลือเต้นนาปูใจบระครูนไอ้มันบานดำบานครูนไอ้การมอดใจเสียแปะเขาอ้าวเลยจีโก้ก็ไปไกลชมานั่งอ่ะอดใจเสียแปะเขาอ้าวที่กิริ่งกับนัดเนี่ยมันดำปูเสียแปะใจโป้มันดำปูเสียแปะเขาอ้าวไอ้กิทันกระตุยไอ้มวยเต้นบกครูนไอ้ยังไปอดเมนเข่าเมนอ้าวเก็บบานกระตุยมวยก่อนกับบอดสมัยกับหลักเชี่ยก็แจกกับร้านได้ยมนะดำไปช่วยบ่อมูฮะเฮ้ยนั่งมาปีมันดำปูในใจบระเฮ้ยมันดำปูบรรณาบาทเทียบไม้จำตาฟอลไปเกยอาตอลไปเกมาปีใบมกจักไปโจทย์เนี่ยก็ชิงไงเนี่ยไอ้เบิ่มบานไอ้ช่างแล้วจะเอาไอ้ฟอมอยู่ตะบัดอะมาปีไอ้อัดเมียนกรรมมาสักครู่เนี่ยดอยตาเกย์ต้องเอาปีผัวไอ้งัดบานดำปูครัวเองดอยตาเซนาเซนานั่งจังแบบไปยิงอัดบานเถื่อตะไปยิงการมาขอมพนุจิบานยิงการมาพร้อมแกรพร้อมพนุไอ้จังเต้นบานดอยปุกโกปุกกระใบแกชมานั่งไอ้คนนี้อัดเมียนแกจิกรรมมาสักเต้นเลยแต่จะมวยเกย์ตายยงเฮ้ยเนี่ยนาบานเถื่อกินเลี้ยนอะเพศเชียการลางหมอรมแบนเมียนนึงสกปรกเกลี้ยงละอ้อมันเมียนโรคีอ่ะเปียดเมียนไอเต้สักสบายสู้ละอ้อโดยบีซาคายจังอ่ะนั่งอ่ะโยมหัวบ้านน่ะมันบานตามปูเกลี้ยงอ่ะเพศเจ้าทนายแปดเต้นนั่งไอ้เงาการล้างสมองโรคีอ่ะเปียดนะ
ดาจังไตบ้านยังนักเคยทานเนี่ยนาบานตามปุยแต่นาแต่นักเมียนเสียทงแต่ลมโป้จังนั่งเจกามปีระบอมนุษย์ได้มนุษย์เทวยางนานนั่งใจแต่ตัวยางนุษย์โยมไอเนี่ยนาได้ละอ้อเนี่ยนาได้ละก็เมาปิดลวนไอเทวต่างอ้อกองท่าพระพุทธศาสนาสำแดงให้มนุษย์เชื่อในจำเปรียงสำนักให้ออกซิเปียกสำนักกาปิกาฟางเบยังมันฟางเบยอดเมียนสำนักโดยสำนักยังเบยกาปิกาฟางเบยังอดฟางมันเมียนสำนักดองเต้เบยตอนละยังฟางไอสำนักฉันนะยังได้จำสำนักไงนะอดเต้เบยังจองบานสำนักช่วยรวมยังไอยังจองบานเวียสนาแต่ตาจะถ้าเออกินเมียนเวียสนาละอ้อนะไอเจ้าเวียสนาคือไอเวียสนาคือกายประโยคนั่งใบใจประโยคไงเจ้กายประโยคเพื่อเพื่อได้กายใจประโยคเพื่อได้เวียจ้าไอ้บ่ายจังยืนเพื่อครัวนายดังอ้อยีนากดคอมติงทอกดคอมสวัสดิ์เจพีบันเนียได้หมดกดคอมสเปียได้กายกดคอมเพื่อบดได้กายกดการล้างหม้อมีนเวียสนาล้อบานลูกชอมลมปอล้อใครได้ยังทำเวียสนาอย่างนี้ล้อนะแค่ตะโกนกอดนอติดบานการหม้อบานทัวจีเนียทงเรียนฝรั่งจบหนักพวกกระทะอันนี้มีนเวียสนานะใบบานล้างยัวล้างตาไอ้เจ้าเวียสนามาไปไอ้กายประโยคไอ้คอมเรียนไอ้คอมกระรุกสนามปุกมาได้ใบใจประโยคไอ้คอมติงไอ้คอมหัดกดลดดอมเปียทำได้กระรุกจากกระรุกต้มตังปีไปโตนมาโยกันได้เราตอนตับรูปเรียนเก็บประลองจบล้างหนักทงล้างยัวสักนางอ้อยเวียสนาไอ้จังเปียถ้าสำนางเปียถ้าเวียสนานานาเนี่ยเทวครูนยังเนี่ยเทวแต่ละตาหนึ่งไอ้จังเชื่อพระพุทธศาสนาตีปังพระพุทธศาสนาคือตีปังครูนไอ้อัตตาให้อัตตาเนาเนี่ยเท้าครูนจะตีปังครูนไอ้หนึ่งอ้อยกรรมเมตตาโยมอ้อยอดเมียนนานาเทวเอาเยื่อเต้มันเนี่ยมันเนี่ยเมียนกรรมจะบอกรวมกรรมเมตตาตาตะที่เกี่ยวจังเต้บ้านธรรมเลือกอุติหอเจ้าได้ปิจิโนนเปรียเนียงปิจิตานักแข่งเมียนนกกิดเวบอนกิดเวสลาชอเตียนกิดเวพลังเพื่อพลังหายเวสลาชอเตียนตะพนตังใบเนียงตะทองเมียตะโจเจริญบานเพื่อเอาเชียงจมูกไอ้เกมมันจังเอาโจ้ต้องกิดท่าเกิดเชื่อเพื่อบอนจมูกใส่ใส่ยับบ้าเนี่ยง่ายเชื่อกิดจังเพื่อตะปลอกเนี่ยเกตังตามตะเนะตามตะเนะคลายนึงดอเลยจังเนียงนั้นเพื่อละใบบานเพื่อเอาเชียงเนียงมวยเตียนเนียงตะนันเตียนนะคะเออบนนี่เกมบานตะเอาเชียงเชิดก้อยกิการจูบประเดี๋ยวอันมกบายจะบ่อยจังอันเพื่อไอ้เจ้โอ้อันตัวจิ้งดงจิ้งตราในขบายนึงตอนเกมมาโจ๊กตัวกิจดงตั้งดงตราอันตราเน่ยดอกตะเนียงตะเจตราไอยาปะปนกิจตั้งปีกิจเพื่อปนจมูกตะเดียอันอัดบานไอบัวใบจิตตะเดียอันดำดำกาดำดำช่วยจิ้มลูกตัวเอากิจสลันกิจโจ๊กกิจรุมณีขนมจิ้งกิจเต้อันอัดบานปนช่วยได้เนียงตะเจตราตาอันบาดเพื่อบาอันเจี๊ยบปะเดียอันเจี๊ยบปกเมียสลับตรอบจมูกตะเนียบอกปะได้อันเทือกเฮ้ยอันคอมมาตายคือนายสาบเชียงเกดปะได้ตะลันอันเชียงเกดเฮ้ยมาจับคออะไรดิมันไงมันไงก็เลียบไปจ่อเลียบแต่มาใส่เลียบแต่เกรมโยมัยดอกตะเปียนเกดสลับอ้อตื้อกำมังสัตว์เตวีแพร่จะเตะตื้อเสียแต่มาแพร่เมียนนกกาเชียบอันปะปนตังใบแต่กาจิตเตวติดาจมูกบ้านก็ยิ้มอ้อบัดเนียงมาเนี่ยไปนาเจ้าปะปนดอกละบุญเสียแต่สำลังเจ้าสำลังล้างโดยโลกอาจารย์ปัทาบ้านเตียงบ้านตาเตะเตะเล็บเล็บไปไหนนะปัทมาได้จะฝันได้เคยเตะบ้านตาของตาเยอะกว่าอันน้องสำลังมือมารอเขินโอ้เรียนนังมากาจิกกยีดะมาดอจับกกยีตั้งรั่วเตยตั้งหม่องย่อตะดอทานตัวตะดักไอ้มือตะพนตั้งใบตีดะตะพนตั้งใบกี่เขินกี่ดึงโอ้เนียงไอเนียงเนียงไอมือเน่สักเนียงรวมลังโซโซสานนะนังไอกำปีเนียงคอมตะเลียบมาตายเตยบ้านที่ไปโซจังอ่ะคอมตะเลียบมาตายบ้านโซจังยมนะฮะก็ตะปีเลียบจังไอโซไอกระทาเนียงไอหมดเนียงกระหอมสะอาดหมดกระหอมล้อเนี่ยมากระหอมล้อสะอาดลังสรุปกระหอมละตาไอจะไปก็ตะเลียบเครมไอ้กระตาไปเจาะอู้ยังไงก็เจาะยังสู้ชุดเดินได้รอนะแค่กระตาไทยก็เจาะนู้ไอ้จังกีจะมองเอาจังเงียบนึกอ่อนจัดกันเนาะนักทำไอ้หยุดตัดทวยเกมการก็ดูเอาจังคังกันนะได้จังบานฟันรวมทำไมเงียบจังมาการกันนั่นแหละขัดจังตาไปจังขัดคอมสมาเตียนฟังย่อมาดักไอ้เนยตกมันอู้หนึ่งแผ่นใดหนึ่งเบ่งเต้าเอาสมาธิฟังเต้าโยมอยสลับการสลับการประตอประตอเต้าเนียงนั่งการจิตก็กระไรเบิกขมิ้นใจงอกมันตีเด็ดประจัดอ้อสลับกับประจัดได้เอาแต่ไปบานสลับเต้าไปพอดมาเชียร์ได้เอาชักพอดจิตก็ไอ้จังเต้าบานนอกเพื่อแผลกลาจิตใจงอกดัดวิ่งมาดอนเนียงนั่งจับของตีใจเธอปากแรกควักเนียงนั่งเขยรู้แผลจะเป็นยังอ๋อปานทันเนียงนั่งการสลับบอดสลับแมนดอนตีนพอดประบานชูปานเป็นยังโยมกันนะจังเบิกยืนมันคอมเคลื่อนยืนเต้ออดมีนาจะไอ้ฉนวนได้โยมนะเดินเมาบอลจังเบิกเกหอบบ่ายไปยืนมันหอบเกที่อดจะไอ้ฉนวนเต้จังคอมอ่างกระไดคอมอ่างกระปุ้นคอมอ่างก้นโ
จวนการไม่เอ่ยพลาดในการมาดูแปลต่อยตบสมบัติในกองกองเกมเทอร์ออนเทอร์บอลเอาท้องกระเบนนะไอ้เบอร์เกอร์เทอร์บอลเอาบานตัวท้องกระเบนนี่มาไปยัยมาไปกองบานโจมาตะเกียงฟังนั่งกองเกมบานโจมาตื้อฟังนั่งแล้วอาจารย์เอาจอหายลาวตั้งคือมือเมาไงต่อให้ลุกคอยจังหันอะไรยังบานมาบานมาจะขัดจะเกลือตั้งตะเกียงจะนู่นไอ้จังตั้งจวนการไม่เอ่ยรถบานฟองไอ้จังตั้งคำไอ้ตื้อบานที่เกทามีนตรอบแต่ตัวเมียนการจอมลุกเลื่อนแช่ออกตื้อนั่งหยงการที่ครูในรัวระบอกกงนั่นก็เราเลยยังพลาดไปตาต้นซ้อสังคมโกนใจในคางกรอยที่เบิกเทอร์บอลเอาไปแต่เตะแต่ชั่วโมงอาจารย์ฮาวินังเองกระเตียงได้เจียชนางใบจำลุ้งกับบัดประตูไปเจาะกระปงอาเครื่องเมียเครื่องเต็กเครื่องปลาเครื่องฟอนเครื่องตกทาได้เครื่องไอคอมรอซีจังไปเจาะขมายรอสอกต่อตกกำรังนั้นกองกองใจใจขณีอ้อยกิธาตรอบกิ๊กเหมือนใจเยือมาดาตลองเต้กิตกกำรังใจใจใจขณีหากเดินชนนัยเราลุกประไส้กูแต่กันอาณาจ่าสลับเตยกิขมายอาเตยเวตเนียมันเมียนแอนาเตยจมูกยืนเต้กิช่วยหายต่ำแต่ทางการวัดไผ่พลานกับใบตัวประเทศนี้กิมาบนอ้อยยืนเตยแต่ไอ้เนี้ยบ่อดเมียนฟังอดเมียนเตียนเปียได้สัญญาของสังคมการที่มนุษย์เตยแต่ไอ้เฮ้ยกิตาละอ้อมยังจังบ้านตะคืนโมยดิบยิ่งพี่น้องที่ยังมาทั้งคนทั้งคนเพราะทั้งคนต่างหลายต่อต่างตลาดฝ่ายต่อเล่นตลาดต่อต่างตลาดฝ่ายต่อรวยไรจะตัดสนาตัวยาและแจกนาตะการนั่งจะตัดเจกปันฝ่าใส่เลือดใดฟองปอบองแกไปเมียนตะพอจำเลยตาแบบตั้งอ่อพอสังเตยกติดาในตาลังเถื่อนเมียนใส่จมูกนั่งในจำไม่น้องไม่หายรวยไรจะตีโมกเลียนเตยเคยยังน้องก็ชงอนะสู่เตยกับบดเตยกติดาทั้งแม่นั่งเมียนนะทำเมียนระบำนอนยาวบาปนั่นยาวบาปไอ้จังโลกมันจ้างให้แฝงก็ได้ฉับเมาพ้อขยมบองนั่งไงในโรงจำไหมโมกเลนได้มาดมตอนสลับต้องมีเมียนหรือเมียนพอจำได้เนาะก็ย่อเรื่องหนึ่งมาตัวเปรี้ยบอกไปตอนเราจำร้านมาดูยืนตอนสลับต้องมีเมียนพอจำแมนเด้เคยบ้องบ้องในจำแมนเด้ตอนถ่ายยีโมกเลนแต่เคยตอนหายจะไปมาตัวราคาก็ถวยทีได้จังที่บ้านโมกเลนดังจะมาเท่ามาดูยืนจังอ่ะยีตาในเฟอร์บอลในนั้นก็เชิงการกีกับพงกอสร้างวิลาก็สร้างแก่ทมต้องคิดก่อนแต่การแก่งงท้องดังน่ะชวนการเตะบดารีพิมีนตกสลับเตะการในน้องอัปนกรมเพยมีนปากลาดใหญ่กับปัดเพยทิศอันเห็นโจกอสร้างเฉินในคลาดพอพิมีนเตะเตะบดาเกมจำเอาแก่อันอายุใครเตะบอลหนึ่งเขาได้ทัวร์อายุแหวนน้องเนี่ยสลับเตะออกบอลในตาโยมมีนบอลน้องอายุใครเตะโยมายดอลันนันยาวบาก็เฟือบอลเตะยีปีปปนมกมันได้รีเตะเอาโจจัดไปดังใส่เธอบอลในเธอเลยกะคอมรอตรอมต้มตกเยอะแต่เธอแต่บอลประเดี๋ยวได้จึงงานเลิกรอไงได้จึงงานประต้องประคนนั่งเจ็บประเจ็บประเจ็บมันโจ๊กนั่นแหละประเดี๋ยวเธอบอลจะแต่ชโลคเนียมไทยเนี่ยประเดี๋ยวนักท้ามายืนอ่อนนี่ใส่เนี่ยได้ใบเนี่ยก็ใบจะแรงเนี่ยจากจากก็เกิดสมรู้ใบย้อยขโมยย้อยบานเนี่ยเบ่งเต้ก็แรงเนี่ยได้ตาเรื่องเธอบอลเธอเสียในก็สมรู้จะบานเนี่ยโยมาเว้นเลื่องประคนนั่งคอมเธอบอลแต่ในไอ้เนี่ยยืนมาแต่มันรู้บานอยู่ประมาณนี้นะยืนสลับเต้หนึ่งเบลกับนาเต้หนึ่งรู้เต้แปรเต้เดริชันมาการชิมนู้นก็ตะโกนเท้าปิดอับอัตญารูปอักระบาดจังเมียนตะบอลเนี่ยยืนบานตกบานสบายแต่นั่งหายละมอมละมอมเต้ที่บังพอดสลับเต้ขึ้นเมียนโยไอเต้ได้ไอ้จะมากระเปียงนั่งไอ้ยี่เกิดเจ้าที่ตะพนนอเป็นจับน้อมเจ้าก็เลยแต่มันตามเลยโยมาประเดี๋ยวนึงก็ประพนตามก็ทเวตาไอ้เสียแต่สลับเต้สการเมียนในนองแมนยี่ปีประพนบานประเดี๋ยวสลับเต้ตะรู้โยตะลานั่งมองมองไม่ตะลาตะทเวสบายเปรี้ยไอ้ตะยุตะรู้โยมาตะรู้โยมาบ่ทเวไอ้มันกาเต้ก็ทเวออกดันได้โอ้ก้มเธอปอนเธอเตี้ยได้อยู่ข้างไปยาวบัดเฟอร์ดิไอ้จังเต้แสบแต่เตี้ยนั่งลงมาบันบาดรอละไงเยอะลงยามทรมแต่มาบันกลายนั่งอ่ะประเดี๋ยวเนื้อกีบบอลนายลงมาบันเนาะแต่ลงมาเนาะเชื่อไปเต้จมั้งนายลงชกเมาชกมาบันเตี้ยนั่งแรงเอาบันไงขมิ้นไปหน้าก็จะลงกับรองเตี้ยดิอัดมิ้นบังมิ้นตีนไอ้ผิวดาวบันดาวสมบายเจมบัดมาได้เข็มได้ดันเจ็บไปเต้โลกเตี้ยดาวแต่เนียงเทวกรรมทงนทงนเปย์แต่รู้ดาวเราตะลากันทวายเปรียหายโยมอาตมาสำแดงเงินมนตาปูอาสุราในเลดใดหนึ่งได้เมียนตัวในที่จะโยมมาบาลแล้วสำรับมือมนุษย์มนุษย์นำเทวบังกิโยจะเอาโยมไปกัดก็ได้เยอะแต่เดาอาสุราต้องมาปังหาเนี่ยมองชีสนาเราบอกได้เบสบอลในปีเนี้ยมันนั่นนี่ไม่รู้ไปเคยแต่ท่านในเนียงเป็นไงที่ดาวเวนเนียงแต่รู้ไอ้นะเตรียมครัวนะเกปราปนังหายมันก็รอบอลรอกระสอนอันมันชื่ออันมันเตยดังไปเสียชัดจะเปล่าเสียเปล่าเช็ดด่าทะลุโพยจังอ้อโจครองนั่งกับไอ้แย่นั่งในมายอันบานไอ้โยมาบ้าขอหน้าแผลปนั่งก็ปัดรูปตัวเป็นเดิมดังไงที่ผมเปิดเกมมายอไปตามยืนทอมมาด้าเกมมันเอาเคยได้เวรมาดอกปัดรูปตัวยืนสลับได้พิกยอเตอร์ปนาดอยตาเนียงนั่งแบบบุ่มเปิดนั่งอัดรอเป๊กเกี่ยวเนียงนั่งเคยในตรอปนาพายเยมันดูยืนตามมันมือมเคยได้ปนเนียงนั่งเคยในตรอเนี่ยปีเนี่ยนั่งมาดอกจับหายแย่แผลหายคอบลูกได้จับโยเนียงนั่งมาหรือมั้งเอาไปยืนจับโยมานั่งไปตามมือตั้งแต่โยแต่ปลังเนียงนั่งมาลุ้นได้คลับหนึ่งเดียวนั่งดาวยังไงโยมนะดาวแต่โยมาเกย์จองตึมต่อลอยเนียงนั่งมันโยแต่เอาโยมาเรียกเพลียไม่โยแต่ประหารประเดี๋ยวเนาะประเดี๋ยวเนี่ยตามไปตั้งอ่ะเราประหารดังมกประเดี๋ย
จับตะกะเลยเคยไปถวายกุมตะมังบองเอาช่วยขยมพองบอกกิโยขยมแต่เอายมเรียจะละเลยกิโยขยมแต่รู้อะไรเลยช่วยขยมพองมาก็ได้กบีกบาพูจัดได้เนียงเฮาเยื่อมันอาช่วยเนียงบานเต้เยื่อทะเลาะจีบประเดี๋ยวปนหนึ่งคณีขยมดักน้อมเนียงไอ้คอมเพื่อบอลเพื่อตีนเนียงใบเตยจีบกบติดบอลขยมเนียงใบเตยจีบฉลุตอนหนึ่งขยมระหอดดาวจะเนียงเตยรู้กบติดสลาในกิจวัตรเปรียรู้ตีนมันแต่ปนนอเปียฟอดเนียงบานจีบประติดประดาซาผิดข้อซองเนียงทุ่มเปลือกกรรมทุนนะเนียงแต่ตามยถากรรมเนียงจ่อยมรียมมาบาก็ยมมาทวายยมรียมรีก็บ่อแช่ขนมละรุ่นโต้แต่ลายหนึ่งเตยยมอตอนบานลามมาเตยยมขนาดทำไมกระปุ่นยมวยขณีแมนปนัสลับเตยกรรมใบใจคอขณีจังอ่ะไอจังบานลงมาได้ลงยีลงตาเมียนลงตาเพียงลงยีผีกดดังกดคอมเพื่อมันตกไอ้ห้อยไอก่อนก่อนเคยยังไปช่วยเจียคลาเพื่อมันยมวยหนึ่งเตี้ยไอไปจูบจมมาปุกจูบจมมาได้อุปถัมขณีขนมบอลนั่งตอนมาได้ไอปุกนรัวนั่งเชกาละอ่อนนะไอ้จำได้จังแมนในตะบนปะใจบุญนั่งเบียบานพอจะชีบขอยที่ยกปัจจบอลนึงก็ได้มุมนึงปะจอบพอเตะหน้าธรรมาจ้องยิ่งเหลืองปัจจบอลนึงจูนตีปันแต่ดาราประพุทธจำได้เวทเนี่ยตีพอลกรรมระบอบมนุษย์จังเตอร์ส่งผ่าแม่เมียนลุกเด็กกองเตาแต่อย่าเรียนซัวไม่นั่งจะเรียกปลาแต่มองชั่วบ่าวเชื่อในพอลระบอบกรรมเชื่อจังเตอร์เสียตะทวายกุมฟ้องดอลในประพุทธประทอประซ้อมกันเตอร์ยังไงน้องเมาแต่มาดองไอ้บาดเสียมวยเจตธาตะตะโพธิเสียยังเชื่อในกาตราดังระบอบประพุทธเชื่อทะเบียนพระพุทธนอมพลายโยมนะจะปีไงนั่งเตยยืนตอนศาสนาพระพุทธโยมก้มทวีปะแห่ยซ้อดอกเปรย์ลอยดอกเวลีได้ยืนอายกระดับทอโยบานให้บะยืนทวีปะแห่เกณฑ์โลกาชีดเขยมันตอนศาสนาพระพุทธสลับปีแน่เตยเกณฑ์โลกาลางเป็นพอศาสนาบัตเตยเมียนนาทวีบอลตีสเมียนโลกานามาทวีบอลตีสอ่ะแล้วตอนน้อยดอกเปรย์ดอกเวลียืนขยันเล็กดังครูน้อยมันดังกระทลอบเตยนรุ่งเตยปลายประมาณเลียนชนะมอยเมาเตยบ่ายจังเชื่อแต่เลยพระพุทธไอ้บ่เชื่อเต้าก็ปดตรงสำแดงถาบานบนขนมปาเจบอนนั่งก็เมียนได้มันจำตาหน้าก็เต้ปนเอาตาบาดยังสบายเกมมาประดับทอตั้งขบเองจังจานเรือจังแล้วไปยืนนอนแปรจะไปกินนักคนอ่ะบ่จังอันกระเทือบอลในห้อยดอลล่าเทือบอลในห้อยโยนโลกนี้ไอ้บนลงมาบอลนั่งไอ้อ้อมาชันเสียโอปมาได้วัดไปปลาจังนะโลกเฉินย่อยอ้อเนี่ยคาตะขย่อมย่อมมาโรยย่อมมาโรยอ้องแต่ไปคาตะขย่อมย่อปีโรยอ้องยีคาตะขย่อมย่อปีอ้องคาตะขย่อมย่อมอ้องมีเลวอาจารย์มวยปากกายกดชั่วโมงเด้ออาจารย์วอดยิงเนาะอาจารย์ไปกดชั่วโมงกดเสมอกดดักกระดาษกดดักกระดาษยีนี่ปีองยีนี่มองยีนู่มองเสียไปจังเต้เก็บตะชุดเนี่ยมาเนี่ยนกครอเชียงเกประจำภูมิดาวมาโดนแล้วก็สัญญาทันแน่เนี่ยเอ้ยแกให้ตะตุกกระตานายนึงระบายตะครอเชียงเกมาภูมินึงดังครูนี่ไปเชียงมุนบานเฟื่องบอลเมาส์นักกรรมมีปลอจังอ่ะไอ้ไปเชียงนึงนายเทปะแห่จังเทียนนายในครอประมาณเชียงเทียนฮะไอ้นกเนี่ยล้นเปรี้ยถาวแมนจิตนึงอันเวลาหามลงบานนั่งมองไปจิตมึงขวาบอลนะบ่ายจังให้ไปจิตนึงกรอบนั่งให้เบิ่มบานเพื่อบอลที่จิตเขยกรอเลยนึงเตี้ยนะอันโอ้เถื่อดักย่อมโยชมุลลูกมองโยลูกมองบ่ายแจ๊บแจ๊บปะปนไอ้เนี่ยอันเจ้าชมุลสายโยลงเกมองให้ตาเพื่อบอลปะปนนั่งก็ท่าอาแมนไอ้นะยึงบานเพื่อบอลนะบานจิตนึงอ่ะพอบนะคอมรอชิงเงี้ยแจ๊บมึงโยบายบานตะขวานละนี้บ่ายจังให้ไปจิตนึงยึงบานเพื่อที่จิตเขยในตะย่อมเกมาโยเตี้ยจังนะไอ้นะเออไตรต่อนะจังอ่าแล้วจอชมูลโลกเรียยังมาถึงงานในเพื่อมายังเขมรกองต่อไปเพื่อมาจะชวนแต่ไทยแต่ไทยย้อนโลกปีร้อยอังแต่การกรรมมากองบกองแต่การรออ่านไม่เพื่อจึงงานโลกแต่อามาแต่ละอาปะใดนั่งเกิดตะปีปูอ้อนั่งดองจัดอาปะปนนั่งเกิดตะปีเรนก็เถื่อกาไงนั่งจำไล่ข้อเกยเถื่อใดจะได้เป็นจัดอาร้อมนั่งกระต่ายอันบานโลกหมองแต่อันบานเถื่อบ่นนั่งไปสบายเถื่อมันคลายหอดพ่อแต่ไทยปีนี้ใดคนแจกแก่ขึ้นเมืองไอเมืองเนี่ยปีนี้นั่งเถื่อกาไงนั่งก็จำไล่ข้อเกยไหมดอลล่าเถื่อจอบเต้ตัวทำไม่จนไอ้เตรียมคลางแม่ไงนั่งอ่ะปรังแม่ถ้าบานจะขยมปรังนั่งขยมเสียกว่าผมได้บานเถื่อบ่นเกยบานมาดองนั่งข้อไม่นานได้ยังมั้งจังเกี่ยวเอาเตียนปีจำไล่มั้งในหานี่ทลายชั่วนะอันนี้ทลายเด็กยมเกลียคลางไอ้ยมโจรบนยมวยนายได้อาปะปนน้องก็เกลียปีจมนายอาปะได้ก็ปีจมนายบานนอแต่มองยมหมดได้จมนั่งบนเอาแต่พลื้อเอาไปชาปรักอังบานเพื่อบนเดี๋ยวแต่ตอนเราได้คอลัวแต่ตอนลัวแต่หยาล้างจ้องพลื้อคอแต่มองบักไรเนี่ยไอ้พลื้อเพราะเราตัวจะรอปลายมักยมเรียบจอมดำไปแต่พอตัวรอปลายอาปะได้จะดำได้ผลัดได้ชราจึงตะกูลเนาะแข็งพุ่มอ่ะแต่ดาวไปให้โดยทายเงี้ยแต่ชีจังก็ยอมนะแต่ได้ชีจิตไปให้น้องวิเศษตาเนี่ยในศาสตร์กีกับปงตัดดอกไตรกีดขนมบังน้องแต่ประกงหายเนี่ยกีดาวไปพนาวเฉียงพนาวกีสบายจังตึ๊บไอ้เด็กกีหลบมือชิ้นสบายเจ็ดไตรน้องก็เฉียงน้องนายอามานากรอไอ้สาวสบายไม่เคยน้องฮะแบบอะไรน่ะสโลปกินโลกอะไรเลยฉันอะไรเลยยอมนักบานเธอบอลไงนังอ่ะปุ๊บโลกไอ้นามาฉันสโลปลายสดจังให้มาเนี่ยดาวไตรคะแนนเต้จำคะแนนเอาคลาอาตรายงอบไงน้องตั้งกุยดาวไอเกน่ะนี่ตำได้คลายไปแน่นี่ตำได้คลายไปแน่ดาวจ่อไว้กิธาอาโนกยมกอบไตรเป็นงอบตรับบูนหนึ่งสายโยตโยได้โยตเพื่อจึงงานโลกก็แต่เราละ
บ้านไตรกับบ้านปลาตัวบ้านยีพีอ๋อเตอร์เตียร์มั่งโยมาดอลล่าทัวร์อ๋อจังเป็นเอาเวลาได้เชลดอลล่าปานปานกุญซอกนักเคยแต่มนุษย์เชียร์ปลานะจังมาช่วยเมนิไตปูบ้านจอมมาดอลแพกลาเธอเนี่ยกระจายมวยน้องโยมาเนี่ยกำปั้นมวยยีพีจ้ามาจักกรอมาเพราะอาตรีอาตราอาตรีอาตราตาเอามอมาสเปียร์ก่อนนั้นโลกอ๋อขยำกรอกสอบนานโลกช่วยขยำพ้องฮะช่วยเรื่องไตแล้วก็ขยำต้มมาตีชโนดตีชโนดละไม่เบิกขยำนั่งเบิกกรอได้ดังเขียมช่วยเขียมพ่อเขียมเมกางเงียเขียมเฟื่องเขียมตีชโนอ่าเขียมนั่งเบตีชโนเกตายนั่งอ่ะโอ้ยอันนั้นเป็นตาช่วยเขียมพ่อแต่ช่วยไม่เบกอโดยแต่คนนี้นั่งบานมังไงควายมังไงนั่งเออโลกอันนั้นเป็นตาเขียมพ่อเขาแช่ตัวใส่เด้นนั่งเขียมมาแช่ใส่พ่อแช่กระดามแมงสโลอ่าแช่กระดามแมงสโลเขาจะสโลมาเปย์โยกับมันสโลเธอไอ้เขียมสโลเธอจึงหันโลกอะไรนั่งอ่ะอ๋อเบอร์จังเขียมช่วยสโลท่านนี้ช่วยสโลตามบานโยชโนเลยเขียมสมใจบนท้องบานได้ไอ้แม่พี่ไม่เอาจิตทะเลาะกันไหมเอาจิตทะเลาะเพราะท่านนักเตะเนี่ยกรอโดยจากนี้ยังหนึ่งอ่านครัวคนนี้ยังได้ปานบอลทั้งนอกนี่ก็มาจิตก่อยไปกรอทั้งนอกคนนี้ยังเทียบแม่โยมแม่เมตตาดอกคนนี้ยังเทียบเอาทะเลาะไอ้นั่นก็โจ้แต่ทะเลาะไปตามปัจจุบันคลายคลายนี่โยมโจ้แต่ทะเลาะดังนั้นถ้าจะติดยาลูกมาติดยาลูกมาจากคนเนี่ยทะเลาะไอ้นั่นวิ่งติดยาลูกสบายนะดาวไปดาวรุดไปได้เงี้ยมาเงี้ยมาเงี้ยมาเงี้ยแต่ตอนเนี่ยการไปที่เกี่ยวกับกองอัจฉริยะใจเลวก็แต่ตอนแก่นั่นนั่นมาขย่มมาโยนลูกไอ้นั่นลูกขย่มมักขย่มมาลองนะไอ้น้องตำลังเพลจดักตำลังเอาคณีอภัยโตสลายแต่เฮ้ยเพลจเอาชั้นเอากิโยอลินมันได้เอากิโยอลินเนี่ยนายอภัยโตพยมพ้องไอ้เนี่ยกระปงอัตบายสาวต้นจะกงนั่งโยมออกคู่ตึงได้ปลุกโดยโยมานิลได้ยังมั้งเนี่ยไอ้เนี่ยมาตามมันยีคณีเอาตำลังเท้าลูกพยมมองพยมคอมทเวกาตั้งประเดี๋ยวตั้งประปนนะสบายใจอ้อนังบานทเวปนมาดอกอะไรนายทเวพยมบินเนียเสียเท้าไอ้นายทเวพยมขาดบ้องเลยเออจังโยมานิลได้จับตันเนี่ยกันไปชีมบ่อเกมหรอปันแมนเนี่ยกันไปชีสอบเยอะนี่โยมน่ะมาจะเปรียบเทียบไปเป็นแมนอาจารย์สอบเยอะไงจับสอบเกมน้องก็คือท่าเนี่ยไอ้เนี่ยเนี่ยไอ้กองคังหนึ่งขย่มหน้าสำหลังไอ้ขย่มปานบอลฟองไอ้กองคังหนึ่งขย่มไม่ขย่มมาไพโต้ขย่มมาเมียนเจตนาจะขย่มเพลิดปันไหนเจ๊ขย่มเมียนเวียดนามเมียนพลอยมุ้ยบนไอ้เมียนอีไซกงอ่ะปานป๋องอ่ะตอนตัวน่ะฟองนั่งอ่ะป๋องเหนื่อยบอลนั่งลือแต่แบบปันนั่งเงือบชอล้างบอกได้หอยขนองนั่งคอยสลบรถปุ้งมองวอดยายปีมกกรนะก็ไงแน่สัตตนิมนต์นึงมันไตรเตรียบในจำมกกรฟองไม่กระฟองสมบัติเวียก็เกจำนิมนต์ฟองเตวียงคลาจำนิมนต์เตวิเมียนคลื่นคลาจำนิมนต์เตียฟองมันฟองฉันก้อนนึงรถตะดอกขามขาอาม้าเชยเกจเชยแองโจรถตะขนมกีก้อนนั่นนั่นเตยนะน้องคอมตึ้งตะขามขาอาม้าพวกรถตะนะคอมตึ้งเฮ้แสงขยมรถตะดอกมอดเวียก็สองตะสักตะเวียฟองอ้ายฟองมาสลบในขมีนานาคอจริงขยมเตี้ยตีเมียนแต่ขยมเตะกรอดักเก้ป้อมไม่อ่านครูดาวขยมพองมาป้อมเสียแต่ป้อมปากวิ่งหอยบาดมาอ้อยกอดนังการปั๊บโอ้ยโยมาโดยบาดดมเมียดมไปกับปันพนมยังวิตรีออรุ่มเพิบนะบาดน้อยบาดในอันฝันนังบาดแมนผู้สบายในโยมรุ่มเพิบปลื้มครูละเสียประดอยจังมาเย็บปีบุกมันใจทมทมกีตามมือแกนั่นแหละสำลันเอามาคณีมาไปคณีเอามาโรยทับปนักค่อยออกเลยเฮ้ยมวยจะเอามาคณีมาคณีเอามาควงทับปนักถ้าออกดิมวยจะเฮ้ยเอามาคณีมาคณีเอามาเมินทับปนักลูกก็ขยมโยนเลยลูกมาควงมาเมินมาใจออกตั้งจิตคอยขยมเกียดได้จังขยมมันเนี่ยถือบอลมาต้องถ้วยการมองอันไอ้อันเยอะเยอะดาวใส่สระจ้าฮ่าไม่ตึงบ่มีดิเตะเวียงมือมันโยนเลยไปขมิ้นไอ้ประมาณนี่อันนั้นติดเทปเลยตกขมายยังยางเฉินประหุ่มบอลตักไถดิจำตะบองตะชันตะตัวอย่างนั้นเตะเวียงจำมุนฟองมาเวียงตะบานก่อนเตะตะดาวเวียงเอาไปเยอะน้อมตะดอกเตียงยีบเตียก้อนน้องเตี้ยนานาโจเตอร์ตะมันเอาต้นจ้ามนะโยมเตียก้อนดอกละเป็ดกับปุ๊ดเยี่ยมเตอร์ใดแต่นั่งไปคงเตอร์ขอมเตียนั่งดอกจึงตะโตเวงติดลางมันเลือดมีนเตอร์ฟองต่อเกี่ยแก่ตะเตี้ยรวยตรายไอฟองชันจังเตอร์ตะตัวอย่างนั้นจบยีนั่นมันก้อนตัวอย่างนั้นเนี่ยแม่จ้องเตอร์ฟานเนี่ยน้องมันดังหยุดสโลดักไอ้ที่โยมดักสักดิเชนตับมองไปเจ้าสักเครื่องตับขนมสโลไอ้ยืนดังตะปันดาใส่คลาดอลตะเปสไตล์ตะโลกเมื่อจำเนี่ยสไตล์หนึ่งบริวามาไอ้จำตะโยปอมมาชันห้องแวงไปเนาะดอลตะปันบาชนังตะโลพจอักคลั่งชนังตะโลนองกุเชียทายทายตะโลสไตล์สไตล์แต่ตะหมดเปียกเปียกเลยพ้องโยมเฮ้ยไอ้ยืนบันไดเปียกตะโลใส่ที่กูไปเชียงอันมาเลยก่อนทุ่มคลั่งทุ่มถอมบ้านตั้งอามาตั้งสไตล์แต่ตะหมดเปียกเปียกนี่ตะโลที่กูอาจารย์ไหมกูถอมบ้านไปช่วยมาเลยพอเมื่อตะถอมนั่งเต้นเฮาตะหมดแล้วก็ตะแวงไปตะแวงตะดอลละชันโดยพระจูนตำนาบองตือกอดเพื่อบอลเกียรตินานพอกอดเลี้ยมโยมนะอำนาจรัฐบาลเตยเอากอดบานจีเมจิปิตการะเลี้ยเลี้ยงปลายมือเลยตะบอลเบืองกอดเชี่ยมนาอำนาจระบอกอดแต่กอดเมียนปีเชียนมนมาปันแต่กอดเมียนมาบานจีกรอนั่งมาปีกามปีไอจังตือดอลอะไรกอดเพื่อบอลนั่งบอลช่วยตอนหอมนะแซ่บตะเมียนเลี้ยมาเลี้ยหุยเฮือตะบอลแซ่บมาดอลทางแขกกอดรถบึ้งตะดอลดอลเวียง
ปะปนตัดใดโกนเจนมือเคยมีให้ยังตะตูสไลด์เห็นยอติดเนี่ยมาตรองตรองปะนั้นเคยมีแหลงแจกเห็นยอติดตะทวายกลมสไลด์ต่อมาไม่นั่งมีมาไปนะแหลกปลายปลายเสียขยมดอกจังตะสไลด์ตาหน้าแหลกหัวเสียกาวยมาแวงมาอาหน้าได้แหลกตื่นเสียนายนายยอดก็ยอดได้จำนายหนึ่งเสียกอดนั้นอาประมาณได้กระตุ้นแวงต่างอ่ะได้ถากอดนั้นมาตรองแมนหายในเมินมันใจมาประจุมจับปีไงนั่งตื่นนายเพื่อจะใส่ไทยจ่อปะก็มีไปเอาเพื่อจะใส่ไทยเฮ้ยเล่นแต่ในอากงโจมกระจ่างน้องเต้ยในมันในอันใดจะไทยจ่างกีดามันในมาปกครองใดนั่งเอาทีเพื่อเปียกในกันนั่งเต้ยบานเมียบานปิดก่อสร้างวิมีนในกันนั่งโยมไม่เสียแต่เชียงนั่งกีกับก่อกับก่อเจนแบบปันปันเปียงมาทีเกิดบานเปียงเมื่อสัตว์ตะเมียสัตว์ตะปิดทีนะโยมมาทวายใจกองน้อยกับกับใดเคยจะตะเมียไปกบในนั้นอาถึงไรจะไทยเชียงมนุษย์บานไรท่านน้องจำนายนายเนี่ยนายตัวย่อจ่อคุมครองระบอบน้องจ่อจะปีไงน้องเตยเมียนบานระบายครอตะบ้องโยมระบายครอไปไปจะบ้องโยมกันนะเธอบ้องเมียนจังไรตาอาธมาเมียนกีตาซาเฉินกีทักโยมกันน้ำเตยเจ้าเลยเด็กคนมกระบ้องเนี่ยนำไปเนี่ยโยมเนี่ยเราตีจะตายทมทมเตี้ยแล้วก็ตรักโยมกันน้าเอาจะเตยเธอบ้องตอกกันน้ำมาวิ่งมกระบ้องกันน้ำแล้วก็ชับชับชับมอระบ้องจนการรบปอนลาปลื้มปลื้มจังหนักโยมกันน้าเชื่อจะบ้านนะโจชนามชุมปันได้ไปนามชื่อมเชื่อชุมเด็กเฟ้ยตรักกันน้าโยมได้เจ้าเลยปีโพจากโยมเตยเฟ้ยมาวิ่งเดียมันได้ครอเวียงตะเกมเชื่อมาติดไอ้ยังบานไงนั่งโยมเธอไอ้โยมน่าจะตัวบอลปัจจัยบุญแต่บอลเยอะไงเหลือตาเพียงลูกยีพีไอ้พร้อมแจงบองปนปปการไรจนโกนจ้าวไทยตำนานเพียงเรียนถึงอ๋อปั้นกำโตจัดไอ้ลีลูกเตะซาเธอเพลียมบานเพลียมไปเจ้าไอ้เธอไม่ก็เวมบานเพลียมอันนั้นดังไอ้เฮาจะเปียกกรรมเกบีมลไปเชิญตองไอ้เกอออกได้หุ่นเพื่อนบานเยอะไงไอ้ยังมาไปยืนตอนตองกับนอกการอ๋อต่ออ๋อแต่บานเยอะไงโยมนะจังปปการไรจนขมายมลขมายกรวยมารวยจนปนตำรวจแต่บ้านใบใจทานเต้ผมเปิดตำนานเต้ผมใบตำนานแล้วตัวพรบอลในอ๋อนี่ไอ้บ้านตัวละคอยสมบัติตึ๊ดโอ้ยอ้อยปอใจดอกโกนเจ้าเยตาปลอดใสในทางกลางนะเอาสักอ้อยจำรานการสมบัติกรุปการมีปัญญารอรอจิตโกนเจ้าเจตรอซีมีบานการการเวียนกรมตะเจนจุ่มรองบานตะกะเล็ดบานจานตังอภิชูโกกับใบจำไรเซมอนเซียลีโอกับนนท์สเปอร์สปานลานโมโต้สโตลังวิตาซาวาโซยสกีกาเมรีลุซี่ปัญหาไว้อะไรก็สำเร็จตั้งแต่บ้านด้วยบำนองรอซีจำนวนจุ่มจำนั่งโจ๊กอัดมีจันจะเรียงรอทั้งไงลู่บานทลายเต็มหมอบานเท้าการลังยึดแต่งท้ายส้มอจ่าตั้งผีป้าจะบอลเรียงเรียบราดจีบนานาขโมยเวอร์กับนาเต็มรุ่นเต็มแปดเดรชานาโซรากาใหญ่ซ้อการจีบนานาเมียนโกนสัตว์โคนล้อจูบหนึ่งเปรียบเปรียบแต่หนึ่งทอจูบแต่เนี่ยล้อจูบแต่ซ้อมบาร์เราขโมยขบะขโมยขบันขโมยขบองขโมยฉลองขโมยโก้แตงเนี่ยเชื่อจีแกนแตงเนี่ยจองเทยเนี่ยรถตกเนี่ยบอมราวเพียวช่วยจัดช่วยใจลีไซน์เลือกตกเลือกดักก็โดยคะแนนเนี่ยได้มาโจตั้งแต่ปีใบมวยใบตันได้มวยโคสลามาจนัดมาลูมาตะลักตักมาตะลาบตึกเตียบมาเท่าก็ได้เนยตีนี่ก็ได้ก็ส้มไม่บานพอดบอลในจังออกคะแนนเนี่ยมันบานมาโจรวมเตะขอนักเตะอ้อเนี่ยเตะก็ส้มไม่บานบอลจังออกคะแนนได้บายจังโยมยึดตักนายางนักสับซิลขนมจัดแดดมามันดักน้องอ้อยสมรัชเรียงเรียงกรงกับใบอาคารได้การคลาดไรสันได้พอเตะนาไงแม่ก็ตอนน้องจะจบเองខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនា នាងខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនា